自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。哦，上帝，福了。就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。𠊎个心相信，上帝安排分𠊎最好。𠊎个心相信，上帝分𠊎係最真好。𠊎个心相信，耶穌上帝分𠊎最好，最真好。兄姊妹，自家起來，來，自家看自家左片正前，看自家弟兄姊妹聽，講佢聽，𠊎恁歡喜看你來。呀，𠊎相信雖然啊，落水，落水，但係弟兄姊妹恁有心，自家來讚美，來敬拜自家上帝，阿們。自家來拍手分自家耶穌上帝，哈利路亞！因為自家敬拜到生个上帝，阿們。哈利路亞！自家齊齊來講，𠊎這歇到，恁有意思，因為耶穌上帝，阿們。自家拍手分自家耶穌上帝。耶穌上帝，佢係最好个上帝，佢係最好个朋友，阿們。 阿們。對𠊎个心裡，厥名係耶穌，厥名係耶穌。耶穌个名字安對𠊎个心裡，厥名係耶穌，厥名係耶穌。耶穌个名字安對𠊎个心裡，厥名係耶穌，厥名係耶穌。耶穌个名字安對𠊎个心裡，耶穌个名字安對𠊎个心裡，耶穌个名字安對𠊎个心裡。哈利路亞！耶穌上帝，感謝你上帝，你係𠊎儕最好个朋友，你有看顧𠊎兜儕，感謝你上帝。弟兄姊妹，𠊎儕自家可以慢慢坐轉。耶穌佢係自家个救主，佢係自家个力量，佢係自家个生命。耶穌上帝死為自家个生命。耶穌𠊎个上帝，耶穌𠊎个救主，耶穌𠊎兜儕个力量。耶穌𠊎个上帝，𠊎个救主，𠊎兜儕个力量。耶穌𠊎來拜你，耶穌𠊎來求你，𠊎兜儕向你禱告。耶穌𠊎來拜你，來求你，來向你禱告。雖然，雖然𠊎兜儕在世上裡發生恁多个問題，但係主耶穌，若个話語永遠在𠊎个心裡。哈利路亞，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 哈利路亞。大家齊齊講上帝聽。耶穌𠊎个上帝，耶穌𠊎个救主，耶穌𠊎兜儕个力量。耶穌𠊎个上帝，𠊎个救主，𠊎兜儕个力量。耶穌𠊎來拜你，耶穌來自家講上帝聽，自家敬拜佢。自家講上帝聽，自家來到佢个面前，自家來讚美佢。帶若渴慕个心來到主个面前，帶若个火熱个心來到主个面前，自家來敬拜佢，自家來讚美佢，自家來講：𠊎敬拜你上帝，𠊎手擎起來分你，𠊎多儕來讚美你。哦，哈利路亞！𠊎兜儕相信你，𠊎兜儕大家都渴慕个心。自家來渴慕心來講佢聽，自家相信佢。主啊，上帝，𠊎兜儕相信你。你做大神蹟，今下就分若个細人，有病痛个得到醫治，若个有破碎个上帝，分新个力量。𠊎兜儕相信你，上帝，你無放忒𠊎兜儕，有佮𠊎兜儕同在。𠊎兜儕相信你，上帝，你全能个上帝，你全能个上帝，永生个上帝，𠊎兜儕敬拜个上帝。好，就榮耀分主耶穌上帝。哈利路亞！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 感謝你，主耶穌上帝。感謝你，聖靈。𠊎兜儕相信，你有在這裡，同𠊎兜同在。膏抹若个僕人，講若个話个。膏抹若个細人，聽若个話个。 阿們，阿們。 分𠊎兜儕聰明智慧，接若个話語，上帝。分𠊎兜儕好个心來接若个話語，主耶穌上帝。分𠊎兜儕好个耳空接若个話語，主耶穌上帝。 Yes。 今下晝，𠊎兜儕來到若个面前，𠊎兜儕需要若个話語。感謝你，主耶穌上帝，這个聚會，𠊎交託若个手中聖靈，你來牽帶，從頭半中央到出尾，都係聖靈來膏抹，聖靈來牽帶。感謝你，主耶穌上帝，自家齊齊來講，阿們。拍手響響分主耶穌上帝。自家三遍講，哈利路亞！ 哈利路亞！ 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 來講，來講，耶穌，弟兄姊妹講，全能个主，阿們。 阿們。 耶穌， 全能个主。 耶穌， 全能个主。 耶穌， 全能个主。 哈利路亞！準備好嗎？準備好嗎？聽上帝个話語。準備好，好勢講阿們。 阿們。 哈利路亞，請坐。呀，請坐。哈利路亞，感謝上帝。今下晝，自家又翻再見面，佮兄弟姊妹來會眾，在這裡个客家聚會，自家曉齊齊來拜自家个上帝，阿門。感謝主，上帝恁惜自家，阿門。弟兄姊妹恁有个火熱个心，有个愛心來拜主，落恁大水，還來到主个面前。這都係恁愛主拍手分自家个姊妹。大水攔自家毋核，阿門。因為到自家愛自家个上帝，阿門。自家一來，還過愛一來尋上帝，阿門。放真心一來，阿門。自家雖然隨時可以落，雖然恁多問題乜自家薄弱，但係自家記得自家有上帝，阿門。𠊎看有真心人拍手響分主耶穌。使到毋會講渴渴，自家睡目，自家睡落覺。阿門。自家來到主个面前，自家就愛敬拜自家个上帝，自家就愛準備自家个心，準備自家个思想，一條心來到主个面前。阿門。自家个上帝，全能个上帝，自家毋著快樂个人啊，自家今下晝啊，自家能夠聽上帝个話語，能夠來讚美上帝，這都係主个恩典分自家。阿門。恁多人家愛來到主个面前，都來毋到，恁多會阻攔，會滅上帝个anak來到主个面前。但係𠊎相信，一時自家信心強，自家信心無強壯，無能夠阻攔自家來到主个面前。阿門。因為自家有渴慕个心。阿門。有真心嗎？拍手加一輪。𠊎愛看查馬裡底來，愛有semangat，愛有精神。阿門。𠊎毋會恁樣薄弱个，上帝看到自家幾多渴，阿門。上帝愛自家精神，阿門。雖然mungkin自家會有不是毋妥當，但係自家精神起來，阿門。感謝上帝，感謝主，今下晝自家有份曉來見面，齊齊來聽上帝个話語。今隻日講到，本本講到，大媽，自家个Pak Gembala得到个呀，𠊎相信佢毋係hanya sebatas一隻大媽樣形講到，哦，這日講這，毋係，𠊎相信有上帝个答應分自家，阿門。上帝提醒自家，阿門。所以上帝時常經過佢个僕人，也答應佢个僕人講自家知，佢提醒自家，阿門。自家人生啊，盡會毋記得。盡會毋記得自家有全能个上帝。阿門。今隻日講到个，上帝選自家可以開个，剛才開个福音呀，个LCD个。今隻日講到个，都係講，在約翰个書啊15、16啊，這个經節都係講到，Bukan kamu yang memilih Aku, tetapi Akulah yang memilih kamu. 阿門。上帝講，上帝選自家，毋係自家選上帝。阿門。自家會有啊，這兜坐等呢，自家曉聽上帝个話語，自家曉來拜主，曉來讚美上帝，這都係因為到上帝選自家。阿門。毋係自家選上帝，生啊自家想啊，自家毋可能會曉選上帝啊，因為上帝知自家人無恁該曉尋到佢，佢就會來尋自家。阿門。佢選自家，佢選自家，往之時自家吂認識到上帝之時，自家歇在暗路。上帝選自家，帶自家去佢个光路。阿門。自家明明愛去滅亡个路，上帝帶去自家去佢个光个路，佢奇妙个光个路，使到自家每一隻人，曉做一隻人，得勝个人。阿門。得一隻得勝个人，贏个人，獨立个人，毋會分這个罪惡來控制自家个人，自家變做一隻得勝个人，上帝選自家。阿門。自家係無希望个人呢，呀，但係上帝惜自家，因為佢个愛恁大分自家，佢選自家，dari佢个，dari自家暗路，帶去佢个光路。阿門。自家最快樂个人，自家最得福个人，所以呢，自家知上帝提醒自家，上帝知自家人盡會毋記得啊。但係經過佢僕人答應講，這个話語分自家，自家愛記得記得啊，自家个主選自家，阿門。自家有全能个主，自家愛記得記得自家个上帝啊，自家愛拜自家个上帝，自家讚美自家个上帝，阿門。因為到上帝選自家咯，自家能夠做一隻義人，做一隻獨立个人，做一隻有希望个人，做一隻得勝个人。阿門。那還有佢个經節講到呢，Ulangan 7 ayat 6。自家齊齊來，可以齊齊來讀。一、二、三。Sebab engkaulah umat yang kudus bagi Tuhan Allahmu, engkaulah yang dipilih oleh Tuhan Allahmu dari segala bangsa di atas muka bumi untuk menjadi umat kesayangan-Nya. Amin。𠊎撿這个段來講呀，上帝選自家，也毋係淨分自家做一隻得勝个人，毋係淨分自家做一隻个生日轉，哦，自家轉天堂哦，毋會等地獄肚，等處罰个人。毋係淨家，該一定自家選，上帝選自家，自家毋會滅亡了，自家去佢个得勝个路，天堂上帝準備位所分自家，意思自家信心係穩，自家相信到煞尾。阿門。那上帝選自家，佢講啊，呀，佢惜自家，佢惜自家menjadi佢个umat kesayangan啊。佢恁惜自家，自家莫毋記得自家主，莫放忒自家，自家主恁惜自家。阿門。Mungkin自家這世間裡底歇到，呀，著恁多問題，呀，mungkin自家從今日一日過一日，𠊎也毋知，呀，弟兄姊妹个思想、个心，mungkin lagi恁煩，lagi恁煩試著，恁會stres試著，karena問題。Mungkin自家心試著恁galau，就恁擔心哦，恁多愁慮哦，恁多驚哦，恁毋做得試著，會試著無快樂，會試著恁薄弱，會試著𠊎會恁煩試著。但係啊，自家愛記得，記得自家上帝啊，上帝个愛啊，夠分自家。阿門。上帝个恩典啊，夠分自家，自家莫毋記得啊。上帝提醒𠊎个今日，𠊎平哥也該轉了。Shalom，平哥，有看哦？拍手主耶穌。平哥無理，平哥講jalur，哦，你講，有得上帝，kalau你允許，你个細人講，OK，𠊎講，𠊎相信。上帝，kalau你愛你細人講，你答應，愛講麼个話語，經過你个細人个口話裡出，分你个細人聽𠊎講。好，𠊎講，𠊎講好，𠊎講，𠊎仰个，𠊎 terima。Asal你講合𠊎講，𠊎講，asal上帝允許，上帝合意，𠊎都講。上帝啊，這izinkan啊，這允許啊，𠊎會試著啊，這自家个心呢，恁就會恁老麥哦，仰形無隻就會有就恁亂，仰形啊這，恁亂哦，試著仰形啊這。過了這會就有rasa擔心，仰形啊這。啊，有擔心會有試著，恁毋做得仰个心呐。過思想得了會想東想西，仰形啊這。𠊎相信弟兄姊妹，mungkin今下會一試著有就tekanan仰形啊這，就恁tekan哦，𠊎jiwa哦，仰形啊這，𠊎思想哦。但係上帝langsung答應下來。𠊎个恩典啊，佢講啊，夠分你，佢講啊。𠊎个愛啊，夠分你，佢講啊。𠊎接到這个話語了，𠊎試著了，𠊎接到這个，𠊎講，感謝你，主耶穌上帝，𠊎就講啊，你个恩典啊，夠分𠊎了。上帝个恩典啊，夠分自家，夠分弟兄姊妹。上帝个愛夠分弟兄姊妹。你啊，你係麼个人个思想，會stres，會就恁煩惱，會就恁多問題，會就愛恁亂心肝，就毋做得。Atau有各樣各樣問題搣到自家，atau這个社會，這个情況搣到自家，自家想轉啊，愛想倒轉啊。上帝个愛啊，阿門。上帝个愛，上帝个恩典啊，佢講啊，夠啊，夠分自家，因為到啊，最難最難做个，自家無本事做个啊，佢已經做分自家了啊，阿門。佢在十字架已經做了分自家了啊，自家定个接起來，自家會記得啊，上帝提醒自家，阿門。𠊎毋知弟兄姊妹，mungkin這下心仰般形，rasa試著仰般形，atau試著恁久，atau試著麼个，但係今下就上帝提醒弟兄姊妹、兄弟姊妹，自家會講啊，上帝，若个愛啊，夠分𠊎啊！上帝，若个啊，恩典啊，夠分𠊎啊！拍手分主耶穌上帝。自家个人啊，時常會毋記得啊，毋記得自家个上帝哦啊，這全能个上帝啊，這做恁多分自家。恁難做，恁難做，自家人類無本事做个啊，但係佢有這做了分自家了啊。所以生啊自家，使會毋記得啊，上帝就提醒自家，自家使勤勤多多聽上帝个話語。使到自家曉提醒自家，自家曉知。阿門。一時自家會試到，心肝恁毋做得，恁毋定哦，思想恁無生命試到，哎喲，恁昏哦，恁tertekan哦，mungkin有麼个問題𠊎也毋知，但係𠊎相信主耶穌知，阿門。主耶穌知，各儕各儕个問題，若思想想麼个，若心中都想麼个。但係上帝講愛麼个呢？上帝愛自家敬拜佢，阿門。自家个生命，自家講啊，愛講出來，像頭先𠊎講个。上帝若个愛夠分𠊎，上帝若个恩典夠分𠊎，若个anugerah cukup bagiku，若个恩典能夠分𠊎。自家愛講啊，𠊎个生命愛讚美上帝，𠊎个生命愛讚美上帝，𠊎个心愛敬拜上帝，𠊎个心愛敬拜上帝，𠊎个口話愛仰个，愛唱歌讚美上帝。阿門。自家愛puji啊，愛讚美啊，愛讚美，愛敬拜自家上帝。自家開這个經節在哪位呢？在Mazmur，自家來開。Mazmur 103，第1章到第4章。自家ketika咧，一時啊咧，自家心肝啊，心裡試到恁煩恁亂啊，咧，思想試到咧，毋知哦，想東想西，mungkin bisa juga咧，自家會樣想啊，上帝恁遠無？上帝會試到緊遠？啊，上帝會恁遠，所以啊，上帝還有佮𠊎做下無？有，上帝無放忒自家。阿門。佢个jawaban，就係在佢个話語裡底。阿門。啊，自家齊齊來讀呀。Mazmur 103，詩篇記103第1章。Pujilah Tuhan, hai jiwaku, pujilah nama-Nya yang kudus, hai segenap batinku. Amin. 講到麼个自家生命啊，意思自家思想啊，會煩啊，這會煩啊，自家就記得啊，自家就猛猛就記得上帝个愛啊，記得上帝个恩典啊，自家就講啊，講出來啊，𠊎个生命，嘿，蘇蘭，若个生命愛讚美上帝，呀，自家講自家單儕愛讚美自家上帝，阿門。意思自家讚美自家上帝，自家得到一開了，安心了，自家心了曉平，自家又知道，上帝个能力了，又充滿落自家个心中，自家變隻強个人啊，阿門。自家讚美上帝，阿門。自家生命莫izinkan啊了，莫允許自家思想啊了，成時想恁樣形，吂講過會發生，著哦。成時先想東想西，想下了想下該。啊，自家心中肚，成下盡恨會該掉了，擔心了，擔心該，自家會用力，成下自家人了，恁恨用麼个？用自家logika，呀，自家莫分騙到，呀，成下該暗暝了會嘆會打到來，無影無跡个了，搣自家薄弱个，搣自家驚个，搣自家試到，哎喲，會試到上帝恁遠，自家莫分佢騙到，莫用自家个perasaan，莫用自家个試到，試到，成下人盡恨哪會試，哪會試，哪會試，該做麼个你試，阿門。實情毋係恁樣，佢个真理毋係恁樣。上帝有佮自家做一下，上帝無放忒你，莫試到，𠊎會試到上帝恁遠，上帝有看顧𠊎無？上帝，你講聖靈有在𠊎心中肚，做麼个𠊎會恁樣亂？啊，自家有用滿perasaan哦，有盡想哦，係吼，有係無了，無離開𠊎上帝，你會恁遠了。實情上帝無離開自家，阿門。自家莫用rasa-rasa，莫哪會試，哪會試，哪會試，阿門。自家愛看上帝个話語，自家又愛照準上帝个話語。上帝个話語講麼个，自家就愛做，阿門。上帝講若生命讚美上帝，自家就讚美自家上帝，阿門。啊，你兜哪儕semua愛讚美上帝，阿門。拍手分上帝。哈利路亞。佢第二个，自家看佢第二个，第二章个，又係講到你看上帝个話語，自家一時思想啊，這，一時自家腦屎這，lagi弄搞，lagi想東想西啊，到搣自家試到上帝遠个，搣自家試到恁久恁煩，自家就愛慢慢看上帝个話語，多多讀上帝話語，自家曉知，阿門。Pujilah Tuhan, hai jiwaku, dan janganlah lupakan segala kebaikan-Nya。阿門。那上帝有提醒自家，像頭先𠊎講个，dari自家滅亡个人啊，dari自家這一定處罰个人啊，上帝選自家。上帝選自家，帶去自家做去佢个得勝个路，佢个光个路啊。那上帝講麼个？毋好毋記得上帝个愛，上帝个好，上帝个恩愛，上帝个恩典分自家，自家毋好毋記得啊。阿門。有阿門嗎？哈利路亞。个第三章。可以齊齊來讀呀。Dia yang mengampuni segala kesalahanmu。阿門。上帝原諒一切自家个錯處，佢無看自家个錯處，佢死為了全世界人。阿門。自家毋係講等你做好來，𠊎正愛選你，毋係。Justru自家係恁壞恁壞个人了，愛上帝憎个人了，自家咧有隻罪人啊，上帝選自家，叫𠊎赦免若个錯，𠊎原諒若个錯。阿門。那自家所以自家愛記得，阿門。Dia yang mengampuni segala kesalahanmu, yang menyembuhkan segala 你看，啊，你也係有病痛个，自家相信，阿門。相信上帝能夠醫治自家个病痛，阿門。𠊎相信一時自家有病痛啊，自家个信心係強啊，𠊎相信啊，病都變細忒，阿門。自家个信心大，病痛變細忒，自家又變一隻得勝个人，阿門。自家莫分騙到，莫分自家个perasaan思想騙到，阿門。第四章，呀，齊齊來讀呀。一、二、三。Dia yang menebus hidupmu dari lubang kubur, yang memahkotai engkau dengan kasih setia dan rahmat。阿門。上帝啊，像頭先𠊎講个，上帝佢就贖自家，阿門。Dari自家暗路个去光路，都係个話語，都係樣講到呀。佢把分自家，个生日自家轉到天家，又分自家隻mahkota，冠冕哈，𠊎這下，冠冕哈。那自家上帝个愛，dengan佢个愛恁大分自家，佢無放忒自家。阿門。拍手分主耶穌上帝。哈利路亞。那，頭先个經節咁講，上帝選自家，毋係自家選佢。阿門。那，頭先个上帝講啦，个經節講啦，上帝選自家，自家變佢惜个細人，自家相信哦，上帝惜自家。相信無？相信拍手響響分主耶穌上帝。𠊎恁相信，𠊎恁相信，上帝恁惜𠊎，上帝無放忒𠊎。Mungkin弟兄姊妹呀，會想，你講上帝惜𠊎，做麼个𠊎會恁多問題？你講上帝你恁惜𠊎，你會允許𠊎發病，做麼个𠊎病會毋好？上帝，你講你惜𠊎，𠊎問題會一樣過一樣，會還吂順差。上帝，你講你恁惜𠊎，做麼个你看𠊎个生活會緊親緊親？上帝，你講你恁惜𠊎，做麼个𠊎屋下會恁弄搞？Mungkin自家會樣想，呀，mungkin自家會樣諗。但係上帝講，夠了，𠊎愛夠分你，𠊎恩典夠分你。聖經有得講了了，呀，聖經有得講了了。你所經過个試探係平常个。自家个問題啊，mungkin自家看到，係用自家來看，自家看到恁大个問題，講上帝惜自家。但係上帝講麼个？佢都較平常个，佢講。因為上帝講你本事擔，你無本事擔个，𠊎已經共你擔忒了，上帝講。上帝允許有問題，呀，允許會有病痛，允許會發生自家个生活中，這一切，上帝愛自家親密佮佢。阿門。係自家，呀，問題自家生命中過自家日子係行恁好好啊。Mungkin自家試著，麼个順順好好，自家人係會毋記得自家上帝。毋會，𠊎還相信上帝，𠊎還有心中肚還有主耶穌，𠊎還相信佢，𠊎還有信心對佢。但係自家毋可能曉用親密佮佢、錫佢來求佢啊。係講自家無經過問題，但係上帝愛自家親密佮佢。阿們。上帝愛自家親密佮自家个上帝啊。𠊎个細人，係講無有問題來自家生活中，佢講啊，你可能咧，𠊎知你相信𠊎，你救主，但係你毋可能恁樣日日日恁樣錫𠊎，mungkin啊。但係你有問題之時，佢講啊，你曉來近前佮𠊎啊，𠊎係恁歡喜你近前佮𠊎，上帝係佢曉仰講佮你講事啊。係講你有無問題啊，麼个行到好好啊？也mungkin，𠊎相信上帝，tapi自家無一個親密佮上帝樣。哎喲，自家有生死之時个跪啊，來錫上帝啊，相信上帝，聽佢个話語，讀佢个話語，講佢个話語哦。Mungkin自家ya enjoy aja，好好好，karena ya，但係上帝講啊，𠊎愛你親密佮𠊎。阿們。上帝愛自家親密佮佢啊。Ya，一時自家親密佮佢之時啊，上帝又分自家新个力量。阿們。新个力量。𠊎有隻朋友講，𠊎問題離開吂存在。上帝允許該個問題。離開吂存在，該個又來，佢講。毋係都離開存在，該個又來，佢講。你本事擔，𠊎講。Buktinya，你今下你看，還曉笑，還快樂，還有力量，該主分你个力量，𠊎講。像一隻啊咧，仰般人自家咧，曉得到上帝个力量啊。這係經過有親密，阿們。有經過有親密，正曉得到力量。Ya，你上帝个話語在腓立比書講啊，第4章13節，第4 ayat 13節。Segala perkara dapat kutanggung di dalam Dia yang memberi kekuatan kepadaku. Nah，自家知，在上帝，自家能夠擔。仰般人呢，撿上帝个力量呢？自家知，在上帝，佮上帝做一下，自家能夠擔。仰般人呢，毋係淨用嘴講，𠊎佮上帝毋夠，自家又較親密佮上帝。Ketika自家親密，自家讚美佢，自家敬拜佢之時，上帝又充滿落分自家新个力量。阿們。像一隻HP啊，HP啊，係講無插電啊，你HP做到恁靚啊，無你買个iPhone都好啊，你係講無插到電啊，你係講無黏分落該个電做落該个電个電索个，該个電火个，該HP一定無作毋曉用。著哦，弟兄姊妹。啊，一樣自家。愛得上帝个力量，愛親密佮上帝。親密佮上帝，自家就得到个新个力量。今日个問題，上帝分你今日个力量。所做有份所做个，上帝分你新个。像自家个HP有个biasa 100%吼，啊，你有105%个HP哦，个電著無吼？有哦，無kan？攏總100%吼。那，自家一樣，上帝知，今日你愛幾多力來對付你个問題，上帝愛分夠你。所做呢，有份新个，阿們。自家使親密佮自家个上帝，上帝有分自家新个，今日个力量，今日用。所做个問題呢，上帝所做有分新个力量分自家。阿們。那像開个經節自家頭先講个，你所經過个試探係平常个，上帝講。1哥林多書第10章13節。哈利路亞。1 Korintus 10 ayat 13。有啊。哈利路亞！拍手加一輪分上帝。啊，弟兄姊妹可以齊齊來讀。Pencobaan-pencobaan yang kamu alami ialah pencobaan-pencobaan biasa. yang tidak melebihi kekuatan manusia. Sebab Allah setia, dan karena itu Ia tidak akan membiarkan kamu dicobai melampaui kekuatanmu. Pada waktu kamu dicobai, Ia akan memberikan kepadamu jalan keluar, sehingga kamu dapat menanggungnya. Amin. 一時自家有問題之時啊，上帝講，𠊎分你，分你新个力量。Ya，上帝講啊，你經過个，佢都自家本事擔。上帝有分自家新个力量，自家有能夠跳過去。今下，今下得這个問題，上帝分新个力量，自家有曉跳過去。阿門。記得，記得，自家个上帝，忠心个上帝，佢無放忒自家个上帝。阿門。自家上帝愛提醒自家，自家愛記得，記得上帝个恩典分自家，自家愛想上帝个愛夠分自家。Ya，自家莫分這个問題，atau社會裡底自家經過个騙到自家。過了自家知，自家得到永久个生命了。阿門。自家mungkin在世間裡，自家攏總都知。Ya，人生吼，biasa自家前行講吼，恁短，自家時間恁短。最久最久，好講100歲好無啊？100歲。啊，你還有80零歲哦，100歲好無啊？這下自家看過日子，一日啊，一禮拜啊，一日摎一隻點鐘樣啊，一隻禮拜摎一日樣啊，一隻月摎像一禮拜樣啊，一年摎像一隻月樣啊。著哦，兄弟姊妹，盡猛過吼，一日過一日吼。那自家莫驚，自家會有問題，會試著，自家恁多問題發生，自家莫驚，自家都暫時个。阿門。暫時个，自家毋會久，自家毋會講定到痛苦一生人。自家个生日佮上帝做一下，永久个生命，快樂天堂个。阿門。所以自家這世間歇落，自家愛記得，記得，愛學忠心對上帝。莫講上帝無惜自家了，上帝講𠊎惜你。自家記得，記得上帝惜自家，上帝允許分自家問題，上帝愛自家親密佮佢。阿門。那自家看在經節最尾个，Wahyu 2 ayat 10。Wahyu 2 ayat 10，第10章。哈利路亞！哈利路亞！自家齊齊來讀呀！一、二、三。Jangan takut terhadap apa yang harus engkau derita. Sesungguhnya iblis akan melemparkan beberapa orang dari antaramu ke dalam penjara, supaya kamu dicobai dan kamu akan beroleh kesusahan selama 10 hari. Hendaklah engkau setia sampai mati, dan aku akan mengaruniakan kepadamu mahkota kehidupan. Amin. Nah，上帝講麼个？毋好驚，阿門。自家毋好驚自家个痛苦，在世間裡，無有講上帝恁惜𠊎，上帝選𠊎做一隻得勝人，當擺會恁多問題，當擺會恁多生死，恁像上帝毋惜𠊎。自家毋可以恁樣想，阿門。上帝一定有佮自家同在，上帝講了分自家新个力量。過自家愛知，自家世間裡，自家痛苦，都毋係講恁久。上帝話語講正10日啊，mungkin bagi上帝一日時，自家時啊，你就是講千日，講萬日哦。Bagi上帝一日時，自家時，毋知死到100歲無啊？自家愛耐定，阿門。因為自家上帝，忠心个上帝，無放忒自家个上帝，阿門。自家世間裡一暫時只，毋會久，所以係上帝自家愛學啊，學忠心對上帝啊，恁苦恁苦，麼个問題都好來到自家生活中，自家愛學忠心對上帝，阿門。因為自家上帝都係忠心對自家，佢毋識放忒自家。Mungkin自家會識講毋忠心對上帝，tapi佢開始自家聽到上帝話語，自家愛學忠心。𠊎相信聖靈會分自家力量，會幫助自家。阿門。拍手分主耶穌上帝。記得上帝選自家，阿門。毋係自家選个，自家愛記得，記得上帝个恩典分自家都夠了，阿門。自家無本事做个，佢做了分自家。哈，你世間裡幾多年，佢講啊，正10日聖經講啊，也mungkin自家100年，自家死到100歲、70歲、80歲、50歲，自家較毋知，你看人个命，自家毋知，佢都分暫時吧，自家愛揸穩穩自家信心對上帝，自家忠心對自家上帝。上帝講，這世間个痛苦，你本事擔；這世間个問題，你本事開。因為到𠊎有佮你同在，因為到𠊎分你新个力量，每日都新个力量。Asal自家記得愛親密佮自家个上帝，毋做得離開自家个上帝。阿們！自家學忠心對自家个上帝，拍手分主耶穌上帝。𠊎就講上帝个話語，到這為止了。𠊎相信呀，𠊎恁terbatas講出上帝个話語。𠊎相信聖靈會分兄弟姊妹聰明智慧，也得到上帝个恩典，得到上帝个福氣，經過這个話語，這个細人講出个。阿們！𠊎請這搞琴搞鼓个上來，自家來讚美自家个上帝，因為自家个上帝全能个上帝。阿們！兄弟姊妹有得福無？係有得福，企起來，自家拍手加一輪，分自家个主耶穌上帝，自家來讚美佢。阿們！講上帝聽，𠊎愛來拜你，𠊎手擎來讚美上帝。哈利路亞！自家手自家擎起來呀！自家讚美自家个上帝。哦，哈利路亞！ 𠊎敬拜你，上帝，𠊎手擎起來分你。 兩下手擎起來，拜自家个上帝。 上帝，恁奇妙。 自家敬拜自家个上帝，都係奇妙个上帝，全能个上帝，永生个上帝，自家个上帝，忠心个上帝。自家个用渴慕个心來敬拜佢。 𠊎敬拜你，上帝，𠊎手擎起來分你。 對啊，上帝。𠊎兜儕來敬拜你。𠊎兜儕全家就愛敬拜你，上帝。 𠊎敬拜你，上帝。 𠊎兜儕記得上帝个愛。𠊎兜儕記得上帝个恩典。救分𠊎兜儕。𠊎兜儕愛謝，𠊎兜儕个上帝，忠心个上帝。哦，𠊎兜儕个上帝。哦，主耶穌上帝。感謝你，惜𠊎兜儕。感謝你，惜𠊎兜儕。若个愛，若个恩典，就救分𠊎兜儕了。感謝你，主耶穌。𠊎兜儕好忠心對你，上帝。𠊎兜儕好忠心對你，上帝。𠊎相信，今下晝，你就在這个細人个心中，有祝福這个細人，有分力量，新个力量，分這个細人，有力量个，上帝已經祝福，信心好強个，上帝增加增加佢个信心。分佢大力量，聖靈就光照這个細人。感謝你，主耶穌上帝，奇妙个上帝。哦，𠊎兜儕來敬拜你。 敬拜你，上帝，𠊎來到若面前裡，到永遠你个上帝，恁奇妙。 𠊎敬拜你，上帝。 𠊎敬拜你，上帝，𠊎手擎起來分你，到永遠你个上帝，恁奇妙。𠊎敬拜你，上帝，𠊎來到若面前裡，到永遠你个上帝，恁奇妙。到永遠你个上帝，恁奇妙。到永遠你个上帝，恁奇妙。 哈利路亞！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 感謝你，主耶穌上帝。感謝你，聖靈。感謝你个牽帶，從頭到半中央到尾。感謝你有同𠊎兜儕同在。門。感謝你分𠊎兜聰明智慧，感謝你个福氣，上帝。哦，今下晝你提醒𠊎兜儕，𠊎兜儕愛想，愛記得耶穌个愛夠分𠊎兜儕了，耶穌个恩典夠了分𠊎兜儕。𠊎兜儕愛記得，𠊎兜儕个上帝，忠心个上帝。𠊎兜儕想，𠊎兜儕愛學，愛學忠心對𠊎个耶穌上帝。感謝你，主耶穌上帝，感謝你，感謝你个愛，感謝你个牽帶。感謝你，主耶穌上帝。𠊎兜儕弟兄姊妹，有帶奉獻來到你个面前，你親像這个奉獻，使到𠊎兜儕曉用做主个工作在這个位所，曉榮耀耶穌个名。感謝你，主耶穌上帝，你有牽帶𠊎兜儕，你有牽帶若个anak，你毋識放忒過若个anak，你時常有佮若个anak同在，有新个力量，你分若个細人。感謝你，主耶穌上帝。弟兄姊妹，自家雙手擎來。感謝你，主耶穌上帝。今日到，若个細人愛轉各儕各儕个屋。𠊎相信主耶穌上帝，你有牽帶佢，你有佮佢同在，你毋識放忒佢。若个快樂，若个平靜，若个喜歡，有樂，有充滿樂，若个細人个心中肚，到永遠永久。聖靈，你毋識放忒佢，你有牽帶佢，有佮佢同在過佢个日子。感謝你，主耶穌上帝，自家得到上帝个恩典，自家齊齊來講，阿們。